พุทธคุณัง ธัมมคุณัง สังฆคุณัง มาตาคุณัง ปิตาคุณัง อาจาริยคุณัง สัพพะปาปัง วินาสสันตุ เจ้าจงจ๋ำไว้ ไหว้นบคบยำไป จุวันอย่าได้ขาด อย่าพามาดลาสา อันกั๋นว่าป้อต๋ายไปแล้ว จงเก็บเอานะกะลงหัวป้อ ไว้ ไหว้นะปู๋จาทุกค่ำเจ๊าแด่เต๊อะ กั๋นว่าสั่งกำสันนี้แล้ว ก็ลวดเลยเข้าสู่มรณา ลูกปุตตาหนีจากเฮือนสู่ฟากฟ้าไปบนก็มีหั้นแลนา ส่วนว่าเจ้าสุริยะกุมารกั๋นว่าป้อต๋ายไป ดังอั้นเจ้าก็ฮ้องร่ำไห้ไปมา เปื้ออินดูปิตาต๋นป้อ อันเกยได้อยู่แป๋งกั๋น ตี้นั้นจาวบ้านตังหลายมวลมาก ก็มาเลิกซากส่งสาก๋านต๋ามประเวณีมาแต่ก่อน บ่หื้อผ่อนหายสูญปาง เมื่อไปลูนเจ้าละก็มาเอายังกะลงหัวป้อแห่งต๋น มาไหว้กระตำมงคลก๋านตี้บ้านกะละวะยำแยง บ่ขาดบ่พามาดสักวันยามตี้นั้น ส่วนอันว่าเมืองปาราณสีก็เกิดทุกข์ภิกขภัยฟ้าฝนบ่ได้ตกลงมา ปิจจะเข้ากาก็เหี่ยวแห้งต๋ายไป คนตังหลายก็กั้นอยาก เขาก็ปากั๋นไปไหว้ยังพระบาทไท้ราชา ว่าแต่ว่าข้าแด่มหาราชจะเป๋นเจ้าอันห่มเกล้าเกศเกศา บัดนี้เมืองปาราฮ้อนเล่า ปิจจะเข้ากาหากแห้งต๋ายไป แต่ก่อนปายหลังบ่หันมีสักคาบ จะเป๋นโดยเหตุสันใด คนตะเฮาตังหลายมาร่ำเปิง ดูนี้ยังมีตุ๊กตาผู้นึ่ง มันเอากะลงหัวคนไว้ยังบ้านเตี้ยง จักขวังคึดอันนั้นบ่สังกาจะแล ตี้นั้นนะพญาเมืองปาราณสี บ่พิจารณายังกุณและโต้ษ มีหฤทัยอันโกธาเคียงขีเกียรติมากนักหนา จึงหื้อเสนาไปแล้วรีบ ไปนำเอายังตุ๊กตาจายผู้นั้นหีบมาไว้ กั๋นว่านำมาแล้ว พญาก็หาโต้ษใส่ว่า มึงเอากะลงหัวผีมาไว้เป๋นตี้ขึดจา ฟ้าฝนตกลงมาบ่ได้ คนฮ้อนไหม้ทั่วแดนดิน ก็เปื้อมึง นิสัยมึงโจ่งเข้าป่าไม้ปงจำ ไปกระตำไฮ่นาปูกข้าวหื้อได้ข้าวเปียก 700 ลำเกวียนแล้ว หื้อมึงหีบมาบอกกูเต๊อะ โกจักป๊นโต้ษตางต๋าย กั๋นว่ามึงหาบ่ได้ต๋ามกำอาชญากูขอ มึงก็เตี้ยงว่าจักขาด บ่อาจจักเป๋นคนอยู่ได้จะแล ตี้นั้นนะพญาก็หื้อเสนาและหามายังข้าวเปือกและเครื่องกระตำนา มีเผียไถง่อนแอกเป๋นต้น เอาหื้อแก่เจ้าสุริยะกุมาร เปื้อเอาไปกระตำไฮ่นาต๋ามดังอาชญาพระราชเจ้าก็มีวันนั้นแล ติยาในก๋างคืนมาใก้ลุ่งเจ๊า ละก็มุ่งได้ละนิมิตถากำฝันว่ามีเตวบุตรเตวดาอันเป๋นป้อและแม่แห่งตน มาบอกว่าเจ้าลูกฮักแก่ป้อแม่เหย เจ้าอย่าได้ตุ๊กข์ใจ๋มากกว่าเจ้นเต๊อะ เจ้าจงกระตำให้นาต๋ามกำอาชญาพระเจ้า แล้วป้อและแม่ตังสองก็จักป๋องมาจ้วยกระตำนาแลนา ปุณณทิวเส ในวันลุนลุ่งเจ๊า เจ้านะก็เข้าไปสู่ป่าดงก๋ำ ตี้มีปงยำยั้นกว้าง กระตำแผ้วถางแป๋งไฮ่ยังตี๋นดอย หื้อละเปียงดีงามแล้ว เจ้าละก็มีปีติจมเจิญยินดี บ่เศร้าก็เอาข้าวเปือกลงหว่านไว้ ต๋ามย่านด่านกว้างเรียงงาม ก็มีวันนั้นแลนา รัตติเย ในก๋างคืนนั้น เมโฆ อันว่าเมฆฝนก็ตั้งขึ้นแล้ว ฝนห่าใหญ่นะก็ตกลงมาทั่วไปในไฮ่แห่งเจ้า บ่เมินเต้าใด ข้าวละก็งอกงามออกเป๋นต้นเป๋นก๋อ ทั่วไปในไฮ่ บ่มีสัตว์สิ่งใดมาขวีก็ได้ ก็ได้เปื้อมีอันฮักษาเจ้า ก็ดีงามล้ำเลิศ มีหลวงเกิดขึ้นยาวลี จ๋นสุกดีงามสะอาด ก็มีคนมาเกี่ยวฟาดบุบตี๋ เป๋นเม็ดงามดีก๋องใหญ่ ควรเอาไปถวายองค์ต้านไท้ราชาแลนา สุปินัง กั๋นแถมคืนนึ่งมาฮอดนั้น จักดาใก้รุ่งเจ๊า ก็มีนิมิตถฝันว่าป้อแม่แห่งตนมาบอกว่า กั๋นเจ้าจักเอาข้าวไปถวายแก่พญา ในเมืองปาราณสีใหญ่กว้าง จุ่งจักแต่งห้างดาตานก๋องเป๋นดอยข้าวสารและดอยข้าวเปือก หื้อได้เลือกตี้อันควรปักจ่อน้อย ตุงใจ๋ใหญ่ใหญ่ขวางไขว่บนดอยข้าวเปือกและข้าวสาร แล้วอาราธนา ภิกขุต๋นมีศีลใสสะอาดมาโผดเมตต๋า ก็จักสังขยาบุญกุศลอันกว้าง ก็จักได้เป๋นเจ้าจ้างเมื่อปายลูน สัมปติตุนเต้า เข้าเต๋มเล้าเยียะสาง บ่บกบางลงง่ายแลนา ปุณณทิวาเส กั๋นวันลูนลุงเจ้า ก็ชำระเนื้อต๋นหื้อสะอาดแล้ว เจ้านะก็นำข้าวเปียกและข้าวสาร ตังดอกไม้ธูปเตียน ข้าวน้ำโภชนาอาหารจ่อน้อย และตุงใจ๋เข้าไปในอารามขวงแก้ว กระตำแป๋งก๋องแล้วเป๋นฮูปดอยงาม เกือว่าดอยข้าวสารและดอยข้าวเปือก ปักจ่อน้อยและตุงใจ๋กั๋นว่าบัวละมวลแล้ว ก็โอกาสอัญเจิญ จุมนุมยังเตวดาครุฑนาคน้ำไอสวรรค์ตังอินตา พญายมราชและต้าวจตุโลกบาลตังสี่ และนางนาฏไท้ธรณีจุ่งมาเป๋นสักขีพยานแล้ว ก็นำข้าวน้ำโภชนาอาหาร ถวายเป๋นตานแก่เจ้าละภิกขุตังหลาย ก็มีวันนั้นแลนา ตะถา ในกาละนั้นเจ้าสุริยะกุมารก็เอาเข้าไปถวายแก่พญาศรีวิราชได้ 700 ลำเกวียน อันว่าเข้าในเล้านั้นก็บ่บกบางลงได้ ยังมีเต๋มเล้าเหียฉาง ก็เปื้อบุญสมปานจู๋จ้วย อันได้หื้อตานดอยข้าวเปือกและข้าวสาร เจ้าละก็มีใจ๋บานจมจื้นปีติตื่นยินดี สัมปัตติมีบ่ไร้ดูต่างได้เตตานแลนา อาปะระภาเคโย ไปนาแต่นั้นบ่เมินเต้าใด เตวบุตรเตวดาอันเป๋นป้อแม่ เปื้อใคร่ลองจิตใจ๋ลูกเต้าว่าเจ้ายังถือเตี้ยงมั่นเป๋นดังฤๅนั้นจา จึงแต่งก๋ายาเป๋นคนแก่ เข้ามาเวสเฝ้านอนยังบ้านเจ้าสุริยะกุมารหนุ่มน้อย จึงเจ้ากล่าวถ้อยเจียรจ๋าว่า ดูราเจ้าหลานเหย อันงามยิ่ง กำไหว้แห่งเจ้าจุวันมา มันผิดธรรมดา และธรรมพระเจ้านักปราชญ์นั้นเล่า เต้ากะว่าเป๋นคืดจา จารีตบ่ควรถือไว้ ควรละตอดตุ้มเสียเน่อ และหลานน้อย แล้วเฮาจักหื้อยังเงินคำแลนา ตี้นั้นสุริยะกุมารก็มีกำขันตันต่อว่ากำอันนี้นั้นเขาแลบ่ได้แต๊ดีหลี แถมว่าเอาของดีวิเศษมาก่อหื้อเต้าปู่ดอย ข้าก็บ่ฮับบ่ได้เตื้อแลนา ข้าฮักกำไหว้ยิ่งกว่าเงินและคำนักหนา ส่วนว่าเตวบุตรเตวดาป้อแม่ได้ยินกำเยื่องนั้นก็กลับหายไปหั้นแล อาถะในกาลานั้น ส่วนว่าพญาศรีวิราชก็ดับจิตจุติขาดมรณา ละเมืองปาลาใหญ่กว้าง บ่มีใผเสิบสร้างแตนเมือง เสนาเรืองมวลมาก จึงห้างปุตสารถหากนำไปเตรียมโดยม้าสินธุวราช และเครื่องขัตติยราชนั้นนา เปื้อจักอาราธนาพญาเจ้าต๋นใหม่มาเสวยเมืองแลนา ตี้นั้นนะพญาสุรินตาเจ้าฟ้าอันอยู่แหล่งลาตาวาติงสาเล็งหันยังเจ้าสุริยะกุมาร อันมีบุญสมปานแก่กาควรได้เป๋นเจ้าฟ้าเสวยเมือง มีเตจะเรืองผาบดาวร้อยเอ็ดเต้าย่อมยอกุล จึงบันดลหื้อปุตสารถไปฮอดยังตี้เจ้ายอดกุมารในสันฐานราวป่าลวดเลยยังอยู่นั้นแล ตี้นั้นคนตังหลายก็ตี้ยังตุริยานนท์ตี้ดังสนั่น อันว่าเจ้านั้นก็พร่ำลาบดีก้องกองนันทะเภรีขึ้นใหญ่ เจ้าก็บ่ตื่นคืนมา ตี้นั้นนางปทุมมาวดีมิ่งแก้ว อันงามเลิศแล้วโสภา จึงตั้งสัจจะอธิษฐานว่า กั๋นข้านี้ยังเกยได้เป๋นปะตะปริจจาคะเมื่อปางก่อน ก็ขอหื้อเจ้าตื่นคืนมาแด่เต๊อะ โพธิสัตโต อันว่าปรมโพธิสัตว์เจ้าก็ตื่นคืนมาบาดเดียวนั้นแล เสนาอามาตย์ตังหลายก็เอาเตียนเงินเตียนคำไปขออาราธนาเจ้าสุริยะกุมาร เป๋นพญาเสวยราชย์ เป๋นเต๊าอาจลือจาในเมืองปาลาใหญ่กว้าง เป๋นเจ้าจ๊างหอคำ เจ้าก็ฮับเอากำเสนาอามาตย์ ส่วนว่าปุษสารสก็เล่นจากป่าไปปันเถิงขอบขันราชมณเฑียรปราสาท เขาก็ราชาภิเษกเสวยเมืองเอานางปทุมมาวดีน้อยนาถขึ้นนั่งเหนืออาสน์เตียมข้างเป๋นราชเตวี มีนางนาถสนมได้ 16,000 นาง ก็มีวันนั้นแลนา ตี้นั้นเจ้าก็มาหื้อตานบ่ขาด กั๋นว่ามั่งปัญจขันธะตังห้า ก็เอาต๋นไปเกิดบนจั๊นฟ้าเลิศตุสิตา ก็มีหั้นนาแลนา โสตุจะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ จุ่งเอาใจ๋ใส่ก๋องบุญไป ใจ๋ใจ๋เป๋นดั่งตุ๊กตาผู้ยากไร้โจอับจ๋นกั๋นอยากได้เป๋นเจ้าฟ้าราชราชา ก็เปื้อได้ตานดอยข้าวสารและดอยข้าวเปือก กุศลบุญเลิศเตียมตันได้ป๊นจากอันตุ๊กข์ยากผ่านแสนสิ่ง ได้มีเข้าของยิ่งเงินคำ อาจาริยาจี้นำกล่าวไว้ว่า ตานดอยข้าวเปือกข้าวสารนี้ใช้ได้อานิสงส์ 16 กัปแลนา ตี้นี้จักเตสนายังอานิสงส์ตานข้าวจี่และข้าวหลามแลนา เอกากิระอิฏฐี ดังนี้ได้ยินมายังมีแม่ญิงผู้นึ่ง จื้อว่านางปุษสาตาสี เป๋นคนเคียงขียากไร้ นางก็หากเป๋นข้าจ้วยใจ๊แห่งต้านเศรษฐี อันมีในราชคหนครเมืองใหญ่ เศรษฐีก็ใจ๊หื้อนางกระตำก๋าน คือตักน้ำตำข้าวจุค่ำเจ๊าคืนวัน นางก็ได้นาตะลงตุ๊กข์ลำบาก อันโดยกั๋นอยากอาหาร นางก็เอาข้าวมาปั้นเป๋นกำ เอาจี่ยังไฟหอมเหิน เปื้อว่าจักเอาไว้กิ๋นยามเจ๊า แต่งายนางก็เอาปกปันไว้กั๋น วันรุ่งเจ๊ามาแล้วนางก็จ่อนเตียวไป เปื้อว่าจักไปตักน้ำมาหื้อเศรษฐี ก็ไปปบใส่พระสลีสัพพัญญู พระพุทธเจ้ามีใจ๋บ่เศร้ายินดีลำเปิงว่า กูเกิดมาจาตินี้ ได้เกิดมาเป๋นคนตุ๊กข์ผาน ก็เปื้อกูบ่ได้กระตำบุญตานมาปางก่อน มาจาตินี้กูก็บ่ได้กระตำบุญอันกูต๋ายไป ก็เตี้ยงว่าจักหาเข้าของบ่ได้ กูควรหีบส่อไส้กระตำบุญแด่เต๊อะ นางก็น้อมเข้าอันนางจี่และข้าวหลามสุกดีแล้ว ใส่บาตรถวายตานแก่พระสัพพัญญูพระพุทธเจ้าหั้นแล ส่วนอันใจ๋ว่านางก็มาคะนิงว่า เข้าอันหมองหม่นเศร้าพระพุทธเจ้าก็เตี้ยงว่าจักบ่ฉันจะแล ตี้นั้นพระสัพพัญญูพระพุทธเจ้าต๋นมีมหาคุณาอันมาก ก็หากฮู้ใจ๋นาง เปื้อหื้อนางมีปีติจมเจิญหุมหื่นโดยตังตาน จึงฉันข้าวจี่ข้าวหลามต่อหน้านางหั้นแล กันว่าฉันข้าวจี่ข้าวหลามแล้ว ก็ลวดเตสนาธรรมหื้อใจ๋แห่งนางมันเตี้ยง นางก็ได้ลวดได้เถิงธรรมวิเศษ คือว่าโสตาปันนะอริยปุคคละในศาสนาพระเจ้า กาลังกัตตวา กันว่าม้างปัญจขันธะตังห้า ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศ ตวาติงสาสวรรคเตวโลกก็มีหั้นนั่นแลนา นิทธิตัง ขีญาสัง นวนาวิเศษจา ห้องเหตุธรรมเตสนา อานิสงส์ตานข้าวใหม่ โดยข้าวเปือกข้าวสาร ข้าวจี่ข้าวหลาม ก็บังคมสมเด็จเสร็จแล้ว เต้านี้ก่อนแล ก็จบลงไปในเนื้อหาสาระธรรมกำเมืองเรื่องอานิสงส์ตานข้าวใหม่ ตานดอยข้าวเปือกข้าวสาร ตานข้าวจี่ข้าวหลาม สาระพระธรรมเตสนาเรื่องนี้ เฮาก็ได้อู้เถิงเรื่องนิยายในจาดกเนาะ ปี้น้องศรัทธา เรื่องมีอยู่ว่า อทิเตกาเล อันกาละล่วงป๊นไปแล้วเมินนานหลายปี๋ มีเมืองเมืองนึ่งจื้อว่าเมืองปาราณสีใหญ่กว้างนะ มีพญาเจ้าจ๊างจื้อว่าพระเจ้าวิราชราชา ปกครองบ้านปกครองเมืองอยู่ตี้หั้น ข้าวกาปิจะสาลีบ้านเมืองก็อุดมสมบูรณ์ มีอัครเตวีแนบข้างจื้อว่านางปทุมมาวดี ในเมืองปาราณสีนี่ก็มีตุ๊กตะสองผัวเมีย โอ้ ผัวกูตุ๊กเมียกูยาก เซาะหาเจ๊ากิ๋นค่ำ ฮับจ้างฮังบายไปเป๋นวันๆ จะเอี้ยนะ แต่ว่าเขาตังสองนี่เป๋นคนมีศีลมีธรรม บ่ไปลักไปจก เถิงแม้ว่ากูจะตุ๊กจะยากจะใดก็จ้าง กูก็ต้องมีศีล แล้วก็หมั่นหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา โดยเตจะบุญสมปานจะอี้ หน่อพระพุทธเจ้าของเฮาสถิตสำราญอยู่บนสวรรค์จั๊นฟ้าตุสิตา ใก้เถิงเวลาตี้จะได้ลงมาเกิดในโลกมนุษย์ละ พญาอินทร์ก็ไปอาราธนาหื้อลงมาปฏิสนธิกำเนิดเกิดในต๊องนางตุ๊กตะผู้นั้น ตัสมาครบ 10 เดือน ก็เกิดออกมา นางตุ๊กตะคนนี้ก็ใส่จื้อหื้อว่าสุริยะกุมาร สุริยะกุมารเกิดขึ้นมาอายุได้ 7 ปี๋ แม่ก็มาต๋ายละ อ้อย ก๋ำพร้าแม่ไปเหีย ก็อยู่มาได้บ่เมินน่ะ คนเฒ่าป้อจายก็มากึ๊ดหาเมีย ก็มาเป๋นพยาธิเจ็บหำหะหำหาด บ่ฮู้จักขาดจักหาย ก่อนตี้ตั๋วเก่าฮู้ว่าตั๋วเก่าจะต๋ายละ ก็เลยฮ้องลูกมา ลูกเหย สุริยะกุมารมาหาอี่ป้อนี่ก่อน อะหยังไอ้ป้อเหย อี่ป้อฮู้ละ อี่ป้อจะอยู่กับมึงแหมบ่เมินละ สมบัติภัสถานแก้วแหวนเงินคำ อี่ป้อก็บ่มีสักอย่าง แต่อี่ป้อมีอริยทรัพย์อันนึ่งตี้จะปั๋นหื้อลูก มีก่าอี่ป้อ มีหยังก็ว่ามา มา ทำพินัยกรรมอะหยังไว้ก็ว่ามา พินัยกรรมตี้อี่ป้อจะหื้อเนี่ยเป๋นคาถาเน่อ หื้อลูกหมั่นไหว้หมั่นสาหมั่นสักการะปู๋จา หื้อบำเพ็งภาวนาไปใจ้ๆ เวลาเจ็บเป๋นเย็นอุ่นมา ตุ๊กข์ยากลำบากใจ๋มาก็ดี ท่องคาถาบทนี้ คาถาบทนี้มันก็จะเป๋นพละอานิสงส์จะจ้วยหื้อเฮาป๊นตุ๊กข์ป๊นยากได้ คาถาตี้ว่านี้ก็จะปั๋นหื้อลูกนั่นก็คือว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง มาตากุณัง ปิตากุณัง อาจาริยกุณัง สัพพะปาปัง วินาสสันตุ ได้ก่อศรัทธา ก่อนหลับก่อนนอนสวดมนต์ภาวนา ยกคาถาบทนี้ขึ้นมาเน่อปี้น้องศรัทธาเฮา พุทธกุณัง ธัมมกุณัง สังฆกุณัง ปิตากุณัง มาตากุณัง อาจาริยกุณัง สัพพะปาปัง วินาสสันตุ นี่ คุณป้อ คุณแม่ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณครูบาอุปัชฌาย์อาจ๋ารย์ ขอหื้อวินาศหายไปซึ่งบาปทั้งปวง เจ้าจุ่งจ๋ำไว้ เคารพยำกราบไหว้จุวันๆ ถ้าอี่ป้อต๋ายไปปุ๊บ หื้อสูเอากะโหลกหัวอี่ป้อนะ เอามาไหว้มาสามาสักการะปู๋จาตี้บ้านนี่เน่อ อู้ยังลิ้นบ่ตันเข้าปาก ก็มาลวดลาดหลับต๋าต๋าย ส่องหน้าส่องต๋าเจ้าสุริยะกุมารหั้นเหีย อ้อย เยียะได้บ่จั้งเยียะ ก็ไปบอกหื้อป้อหลวงบ้าน คณะกรรมก๋านแก่บ้าน ป้อบ้านแม่บ้านก็ปากั๋นมาส่งสก๋านตานขาบ สรีระร่างหลากเอาไปฝังไว้ตี้ป่าเหี่ยวป่ากำปู๊นนะ ก็เสร็จเมี้ยนแล้วก็เจ้าสุริยะกุมารนั่นก็อยู่ไป กึ๊ดใจ๋ได้ว่า เออ อี่ป้อเกยสั่งเอาไว้ว่า ถ้าอี่ป้อต๋าย หื้อเอากะโหลกหัวอี่ป้อมาสักการะปู๋จา ว่าดังอั้นแล้วก็ไปขุดเอาหลุมมา ไปขุดในหลุมหั้น โอ้ ได้กะโหลกหัวอี่ป้อแต๊ก็ใส่ถงเอามาไหว้ เอามาไหว้มาสา มาใส่หิ้งปู๋จาตึงวันตึงวันนะ แล้วก็ไหว้ตวยสวดตวย พุทธกุณัง ธัมมกุณัง สังฆกุณัง มาตากุณัง ปิตากุณัง อาจาริยะกุณัง สัพพะปาปัง วินาสสันตุ นี่สวดไปเอียดตึงวันตึงวันเนี่ย เออ มันจับตั๊ดต๋ายามต๋ายจ๋นจะได้บ่ฮู้ ไม้ก่นยามลมจะได้บ่ฮู้ บ้านเมืองนั่นเกิดแห้งเกิดแล้ง ข้าวกล้าปิจะสาลี ปลูกข้าวนาปี๋ก็ต๋ายคอ ปลูกข้าวนาดอก็ต๋ายแดด ต๋ายหมด ปลูกหอมปลูกไฮ่ ข้าวโพดข้าวป้างอะหยังก็บ่ได้เต็มต๋ามเม็ดต๋ามหน่วย ปลูกข้าวหอมก็ฝาบก็ฟ้าวไปหมด ปลูกบ่าฟักแก้วก็เมี้ย ใบหิกใบงอหื้อหมด อ้อย เป๋นจะใดบ่จั้งเยียะ เศรษฐกิจก็บ่ดีเนาะ มีเสนาบดีอามาตย์คนนึ่ง ก็ไปตูลกับพญาเมืองปาราณสี บ่าเดี่ยวเนี่ยตี้บ้านเมืองเฮาแห้งเฮาแล้งเนี่ยนะ เซาะหาสาเหตุบ่ได้ จะเยียะผลเตียมก็บ่มีงบประมาณก๋ำลังปอ แหมสักกำนึ่ง หมู่จาวบ้านตังหลายปากั๋นมาประท้วงโลก ประท้วงรัฐบาลนะ ถือป้ายมาเหีย โอ้ บ่าเดี่ยวนี่นะ บ้านเมืองเฮาแห้งเฮาแล้ง เพราะว่าไอ้สุริยะกุมารน่ะ มันเอากะโหลกหัวผีตี้ไหนบ่ฮู้มาไว้ตี้บ้านตี้จองหั้น ธัมโมสังโฆ มันเจ๋นบ้านเจ๋นเมืองเฮาก็บ่ใจ้เกยมีใผเอากระดูกเข้าบ้านเข้าเมืองจะอี้ ขึดบ้านขึดจองกับป้อพญาเหย อ่ะ สูไปลากคอสุริยะกุมารมาไต่สวนผ่อลอ ว่าดังอั้นแล้วเขาก็ไปจับเอาเจ้าสุริยะกุมารมาหื้อพญาเจ้าเมืองปาราณสีสอบกำ เอาว่าจะใดบ่าเดี่ยวนี้สุริยะกุมาร เจ้าไปเอากะโหลกหัวผีตี้ไหนมาไว้มาสาตี้นี่ โอ้ย กะโหลกหัวนั่นบ่ใจ้หัวผีหัวหมาหัวแมวตี้ไหนสักตี้ ไอ้ป้อเจ้าเนี่ยหัวเหย กะโหลกหัวป้อข้าเนี่ย ป้อข้าสั่งไว้ เวลาต๋ายแล้วหื้อกะโหลกหัวมาไว้ตี้บ้านนี่เน่อ ธัมโมสังโฆ มึงบ่ฮู้กำมันขึดบ้านขึดเมือง นับตั้งแต่นี้ไปกูจะใส่โต้ษอาชญาสูไว้ หื้อสูไปเยียะไฮ่เยียะนาตี้ไหนก็ได้ หื้อได้ข้าวมาเจ็ดล้อเจ็ดเกวียน ถ้าได้ข้าวมาเจ็ดล้อเจ็ดเกวียนแล้วสูจะป๊นโต้ษ แต่ถ้าสูเซาะมาหื้อหาบ่ได้นี่ ข้าจะกกคอสูหื้อต๋าย หื้อมันต๋ายขำขอกขำตารางตี้เนี่ย จายตุ๊กตาตั๋วนั้นก็ โอ้ย มากึ๊ดมือก่ายหน้าผากหลับ เมื่อคืนก็หลับ ข่มต๋าหลับจะใดก็ได้ ก็กึ๊ด เอ๊ะ เฮาจะไปเซาะข้าวตี้ไหนตึงเจ็ดลำล้อเล่มเกวียนก่อน ไฮ่นาแว่นนึ่งเฮาก็บ่มี เยียะจะใดบ่จั้งเยียะ หลับหม้อยไป โห เดี๋ยวสักกำมีเตวบุตรเตวดาลอยมาโซ่ โซ่ โซ่ไว้นะ มับ มับ มับนะ แจ้งหะแจ้งห่ำเข้ามาในบ้าน ในกำฝันนะ โอ้ ผ่อหน้าผ่อต๋านี่ก็บ่ใจ้ใผตี้ไหนแล้ว นี่เป๋นว่าป้อแม่ของอันสุริยะกุมารเนี่ยต๋ายไปด้วยต๋นอานิสงส์ตี้ต๋นได้ทำบุญสุนตานฮักษาศีล บำเพ็งภาวนา เข้าวัดเข้าวา กิ๋นกิ๋นตานตาน มีงานปอยงานลาม สลากหมากไม้ กฐินอะหยังก็ไปจ้วยก๋านจ้วยงาน ไปจ้วยดาจ้วยหอมเอี้ยนะ ตุ๊เจ้าเปิ้นประกาศแล้วมาจ้วยกั๋นพัฒนาวัดเน่อ วันพูกนี้เฮาจะมีผ้าป่า มีกฐิน เดือนจี๋ปี๋ใหม่เฮามาจ้วยกั๋นดากับปากั๋นไป โดยอานิสงส์บุญสมปานเอี้ยเขาได้ไปเกิดเป๋นเตวบุตรเตวดา ก็ลอยมาหาสุริยะกุมารโซ่ โซ่ โซ่ไป ก็ไหว้ก็สาว่า เออ ลูกเหย ลูกบ่ต้องวิตกกังวลหยังอะ บ่ต้องกึ๊ดอะหยังนัก บ่ต้องเอามือก่ายหน้าผากนะ วันพูกหื้อเจ้าไปเผี้ยวไปถางตี้ตี๋นดอยปู๊นเน่อ เดี๋ยวอี่ป้ออี่แม่จะไปจ้วยเยียะไฮ่ใส่นา ว่าดังอั้นแล้วก็สะดุ้งตื่นขึ้นมา ก็ได้นึกเถิงกำจ๋าของอี่ป้ออี่แม่เตวบุตรเตวดา ตะคืนก็ไปเผี้ยวไปถางตี๋นดอยหม่อนนั้น เผี้ยวจ๋นปอหลงลึกหลงลึ่งละ แอกก็บ่มี ไถก็บ่มี เยียะจาใด เออ เป๋นว่าพญาเจ้าเมืองอันปาราณสีนั้น เอาเจี้ยเข้าหื้อตวย เอาเจี้ยเข้าหื้อมา เอาแอกเอาไถหื้อมา ก็เอาละไว้หั้นก่อน วันพูกก่อน วันนี้อิด เผี้ยวไฮ่วันค่ำ วันพูกก่อนก็ค่อยมาไถมัน ก็ปิ๊กมาบ้านมาจอง มากิ๋นข้าวกิ๋นน้ำ ก็หลับลงไป ตกวันพูกแม่เจ๊ามา เจ้าสุริยะกุมารก็ห่อข้าวไปนา ไปเปื้อว่าจะไปไถตี้ไถตางนั่นน่ะ จะมาปลูกไฮ่ปลูกนา เฮ้อ ปี้น้องศรัทธาตังหลาย ปะกองเข้าไฮ่ตี้ตั๋วเผี้ยวนั่นน่ะ เป่งลึ่งไถเรียบร้อย หว่านกล้าเรียบร้อย โอ้ เป๋นว่าข้าวกล้าปิจจะสาลีก็ขึ้นงอกขึ้นมาหมด ออกยามใด ปลูกยามใดบ่ฮู้นะ ก็มากึ๊ดงืดสังหรณ์ใจ๋จะเอี้ย ก็กึ๊ดไปกึ๊ดมา เอ๊ะ บ่าลางเตวบุตรเตวดาตะคืนนั้นนะก้า นี่เหอะ อย่ามาตะแหลงเปรตก๋ายาไปเยียะไฮ่เยียะนาหื้อข้า กะคืนเดียวบ่ดาย ปอเข้าเต๋มแพะเต๋มแพะป๋าย บ่ปอเกี่ยวหื้อเรียบร้อย ตี๋หื้อเรียบร้อย ใส่กระสอบหื้อเรียบร้อย โอ้ อย่ามาดีแต๊ดีว่านะ บ่ต้องได้ไปจ้างรถจ้างรถดูตี้ไหนนี่ ก็ดีอกดีใจ๋จะอั้นปุ๊บก็ใส่ล้อมา บอกหื้อเซาะล้อเจ้าล้อเขามาก็ใส่ล้อมา เอามายั้งตี้บ้านหั้นก็มากึ๊ดในใจ๋ว่า เออ พญาเจ้าเมืองปาราณสีเปิ้นบอกหื้อเอาไว้ว่า วันนี้ถ้าได้เข้าแล้วหื้อสูเอามาหื้อข้าเจ็ดเล่มล้อเล่มเกวียนด้วยกั๋น บ่าเดี่ยวนี้ข้าก็เอามาละเจ็ดเล่มล้อเล่มเกวียน วันพูกแม่เจ๊าก่อน วันนี้มันค่ำละ กั๋วจะเอาเข้ามาใส่ถุใส่ฉางแหม วันพูกก่อยตักเอาไปหื้อเจ้าพญา หลับไปแหมก็มาฝันหันแหมเมาะ นะ เตวดาลงมาแหมเมาะ โซ่ โซ่ โซ่ไว้ นะ บอกว่าลูกเอ๋ย ลูกจะไปฟั่งเอาเข้าหื้อพญาเจ้าเมืองเตี้ย วันพูกหื้อลูกเนี่ยเอาไปตานเหียก่อน ตานหื้อป้อหื้อแม่ ตานหื้อพระสงฆ์องค์ข้าเจ้าเหียก่อน เข้าวัดเข้าวาเหียก่อน ก่อยเอามากิ๋น อันนี้ก็เป๋นผละอานิสงส์อย่างนึ่ง สะดุ้งตื่นขึ้นมาปุ๊บ แม่เจ๊ามาก็แป๋ง เอาข้าวเปือกข้าวสารไปก่อไว้ตี้วัดเป๋นเจดีย์ เจดีย์ข้าวเปียก เจดีย์ข้าวสารนะ แล้วเอาจ้อน้อยตุงใจ๋เขาประดับประดาตกแต่งเหีย ตานข้าวล้นบาตรนะ บ้านเฮานะเนาะ แป๋งไปสองก๋องใหญ่ แล้วก็ขออาราธนานิมนต์พระพุทธเจ้า พระพุทธเจ้าในอดีตกาล ในกัปนั้นมาฮับเอายังข้าวน้ำโภชนะอาหาร พร้อมด้วยเจดีย์ก๋องข้าวเปียกข้าวสาร เตวบุตรเตวดาก็ปากั๋นมาอนุโมทนา แล้วก็ปิ๊กมาจะมาเอาข้าวเปียกข้าวสารนั้นนะ เอาไปหื้อกับเจ้าพญา เข้าตี้ตั๋วเก่าตักเอาไปตานตี้วัดนั้นนะ ปิ๊กมาปุ๊บ โอ้ เข้าเหลืออย่างเก่านะ ปี้น้องศรัทธาเฮา เอ้า ก็มางืดอกงืดใจ๋ ก็ตักใส่ล้อ ตักใส่ล้อ ตักใส่ล้อ ได้เจ็ดเล่มล้อ เข้าไปผ่อในถุเข้า ก็เข้าก็ยังเหลืออย่างเก่า โอ้ อัศจรรย์ใจ๋แต๊ว่า ก็เอาเข้านั้นไปตานหื้อกับพญาเจ้าเมืองปาราณสีนะ ก็โดยปีติจมจื้นยินดี สมบัติมีบ่ไร้ ดูต่างได้กิ๋นใจ๊ใจ๊ได้ตาน เพราะว่าเข้าตี้อยู่ในถุในสาง มันก็บ่บกบ่บาง บ่สดบ่บดบ่เสี้ยง โต้ษตี้ตั๋วมีกับพญาเจ้าเมืองปาราณสีนั้นก็ป๊นโต้ษได้ ปายบ่ปอ มีข้าวเปียกข้าวสารเต็มถุเต็มสาง แถมกิ๋นก็ได้ ขายก็ได้ ตักมาเต้าใดก็บ่ฮู้จักหมดจักเสี้ยง อันนี้เลยเป๋นตี้เจ้าสุริยะกุมารก็ได้ของดีวิเศษนะ อยู่กั๋นไปจะเอี้ย เฮ้อ อยู่มาแถมบ่กี่มื้อกี่วันได้พญาศรีวิราชเมืองปาราณสีมาหมดบุญไปเหีย เป๋นว่าพญาเจ้าเมืองปาราณสีลูกเต้าก็บ่มี เปิ้นก็เลยประกาศว่า โอ้ ใผมีบุญสมปานก็เลยแต่งปุษะรถม้าเอาไว้เสี่ยงทาย เอาม้ามาใส่ล้อนี่ผ่อปอยไป ว่าดังอั้นแล้วก็รถม้าก็ส่ายไปปุ้นนะ ปูเล็ง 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 ขี้ฝุ่นมุ่มแต่ก้นไปผ่อ แล้วมันไปยั้งไปพักตี้ไหน ยั้งตี้ไหน เอาเจ้าคนนั้นมาเป๋นพญาเจ้าเมือง เพราะว่าเตวดาเสี่ยงทาย เปิ้นฮ้องเสี่ยงทาย คือเตวดานำตาง เมื่อนั้นเตวบุตรเตวดาตังหลาย ตลอดจ๋นเถิงยังพญาอินตาก็มาพิจารณาว่าเถิงกาละเวลาตี้เจ้าสุริยะกุมารจะได้อยู่สุขสำราญใจ๋บานหวานใจ๋ จะได้มาปกครองบ้านปกครองเมืองละ รถม้าอันนั้นก็มาดึงอยู่ตี้หัวคันไดตูบน้อยของเจ้าสุริยะกุมารตี้หั้น ตื่นก็บ่ตื่นนะ หลับอยู่หั้น ตี๋ก้องตี๋ก๋องแวดบ้านนั้นมุงมุงมังมัง ทุริยะนั้นตี๋หยังตี๋ผางลางจ๋นปอหน้าก๋องหน้าใจ๋บ่ปอจะแตก ก็ยังบ่ตื่นเตื้อ หลับลึกแต่ลึกว่า เมื่อนั้นก็นางปทุมมาวดีกิ่งแก้วนะ ก็มาพิจารณาในใจ๋ว่า เอ้ย แม่เดี่ยวเนี่ย ก้องก๋องตังหลาย รถม้าก็มาแวดบ้านกุบ้านตูบน้อยหลังนี้ สงสัยบ้านหลังนี้ถ้าจะมีเป๋นคนมีบุญนะนี่ นางจึงได้ตั้งสัจจะอธิษฐานว่า ในอดีตจาติปางก่อนของข้าแม้นว่าได้เป๋นปาตะปริจาริกา เกยเป๋นอัครมเหสีเมียแนบข้างของพญาเจ้าจ๊างตี้นี่เนี่ย ตี้ยังหลับบ่ตื่นอยู่ตี้เนี่ย ก็ขอหื้อตื่นขึ้นมาฮับเอายังราชรถปุษสะรถม้าลำเตียนเหล่านี้ เปื้อว่าจะไปเป๋นอัครจายา แล้วจะหื้ออุษาภิเษกหื้อเป๋นพญาเจ้าเมืองปาราณสี ว่าดังอั้นปุ๊บ พญาโพธิสัตว์เจ้าก็สะดุ้งตื่นขึ้นมา ลงคันไดมา สูเยียะหยังกั๋นหมู่นี่ สูจะแห่ก้องแห่ก๋องไปไหน ไปบวชลูกแก้วกา อีหลง โอ้ เสนามาตังหลายก็พังก๋ำขันข้าวตอกดอกไม้ สาธุไหว้สาอาญาบ่ป๊นเกล้า อันนี้ว่าเจ้าพญาเมืองปาราณสีต๋ายไปแล้ว บ่มีใผมาปกครองบ้านปกครองเมือง แม่เดี่ยวเนี่ยเสนาบดีอามาตย์ตังหลายก็ปากั๋นเสี่ยงรถม้าเนี่ยมาตี้นี่ มาดึงตี้เจ้านี่เป๋นว่าเจ้านี่เป๋นผู้ต๋นบุญต๋นบารมี ขอฮับนิมนต์ ฮับขันนี้จิมเต๊อะ เปื้อไปปกครองบ้านเมืองหื้ออยู่ดีมีสุข นี่ เมื่อนั้นเจ้าสุริยะกุมารน่ะ ก็ฮับเอายังขันข้าวตอกดอกไม้ แล้วก็เจ้าเมืองตังหลายก็ปากั๋นแห่แหนแต๋นแต๊ขึ้นสู่ในราชรถหั้น แห่มาพร้อมกับนางปทุมมาวดี มาอยู่ในเมืองปาราณสีแล้ว เสนาบดีอามาตย์ตังหลายก็อุษาภิเษกอดิเรกมงคล ยกยังต๋นเจ้าสุริยะกุมารขึ้นเป๋นพญาสุริยะราชา พร้อมกับนางอัครปทุมมาวดีสลียอดซ้อยนะ ขึ้นเป๋นนางนาฏน้อยราชเตวีเตียมขวัญ ได้นางสนม 16,000 นางเป๋นยัสสะบริวาร อานิสงส์บ่ใจ้น้อยๆ นะ ปี้น้องศรัทธาเฮา เมื่อเจ้าสุริยะกุมารก็ ปัญจขันธาตังห้าก็มาแตกม้างดับจิตต๋ายไป ก็ได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นฟ้าตุสิตา โสตุจะนะสัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ป้อแม่ตังหลาย พิจารณาเอาไว้ ก๋านทำบุญหื้อตานข้าวเปียกข้าวสาร อานิสงส์มีมาก ได้ 16 กัปก่อนนะ ปี้น้องศรัทธาเฮา ต๋อนนี้ไปก็จะได้มาเตสน์เตสนาเถิงต๋อนตี้ว่า เมืองปาราณสีตี้นี่ มีนางต๋าสีคนนึ่งจื้อว่านางปุณณต๋าสี ตุ๊กข์ยากลำบากไปเป๋นข้าใจ๊ของบ้านปู่เศรษฐีตี้เมืองราชคฤห์ตี้ปู๊นนะ ก็ตักน้ำต๋ำข้าว หุงหาอาหาร โภชนะอาหาร เอามาเป๋นคนขับฮับใจ๊ของเจ้าเศรษฐี มีหั้นวันนึ่ง กึ๊ดในใจ๋ว่า เออ หน้าหนาวเอี้ย ลุกมาหิงไฟดังไฟหื้อป้อเจ้าเศรษฐีเรียบร้อยแล้ว ก็ได้ข้าวมาหั้นปั้นนึ่ง ก็เอาไปจี่ เอาไปจี่ว่า เออ บึดแม่งายข้าก็จะกิ๋นข้าวจี่เนี่ยนะ ตางข้าวงายไปเหีย มันตุ๊กข์มันยากลำไปบ้านเฮาตี้นี่ จี่ข้าวเรียบร้อยแล้วก็แจ้งดีขอยงาม ตี๋นฟ้ายกไก๋ขันขึ้นมาปุ๊บ มีพระพุทธเจ้าเสด็จมาฮับโภชนะข้าวป๋าอาหารโปรดสัตว์ ก๋ายหน้าบ้าน ก๋ายหน้าบ้านหย่าปุณณต๋าสีตี้นี่ ขอนิมนต์เจ้า นางก็บ่ฮู้จะซ้ออะหยังมาใส่ในบาตร แต่จิตใจ๋เลื่อมใสศรัทธาอยากจะทำบุญ ก็เลยเอาข้าวจี่ตี้ตั๋วจี่มานั้นน่ะ เผาข้าวหลามเหียบอกนึ่ง ก็ไปใส่บาตรพระพุทธเจ้า โดยดังอั้นปุ๊บใจ๋ก็กึ๊ดลำเปิงว่า เออ กูได้ใส่บาตรไปแล้ว กูได้บุญได้กุศลแล้ว แต่ว่าพระพุทธเจ้าเปิ้นคงบ่กิ๋นก้า ใผเป๋นพระพุทธเจ้าจะมากิ๋นข้าวจี่ข้าวหลามนี่ โดยแรงอธิษฐานในใจ๋อั้น พระพุทธเจ้าเปิ้นฮู้ใจ๋นางโลด ดังอั้นแล้วก็จกข้าวจี่เอามาจิ๋ม ผ่อมาฉันหื้อนางหันส่องหน้าส่องต๋า ก็เกิดปีติยินดีศรัทธา โอ้ เกิดความเลื่อมใสศรัทธา เหตุดังอั้นก็นบกราบไหว้พระพุทธเจ้า ก็ไขกิริยาเตสนายกพราหมกถา นางก็ได้ดวงต๋าหันธรรมผายโผด ได้ป๊นจากตางตุ๊กข์โต้ษตางผลาญ นางก็มีใจ๋ใจ๋บานบ่เศร้า ฟังธรรมพระพุทธเจ้าก็ได้เถิงโสตาปันนะอริยปุคคละในศาสนาพระเจ้า กาลังกัดตั๋วกั๋นว่าปัญจขันธาของนางแตกม้างจุติต๋ายจากโลกหล้าเมืองคน ก็ได้เอาต๋นไปเกิดบนสวรรค์จั๊นฟ้าเลิศตาวติงสาสวรรค์กเตวโลก นี่ ดูอานิสงส์แห่งก๋านหื้อตานน่ะ ปี้น้องศรัทธา ตานข้าวเปือกข้าวสารนี่บ่ใจ้สะน้อยเน่อ ข้าวน้ำโภชนะอาหารเป๋นของกิ๋นของเลี้ยงชีพ คนเฮาบ่กิ๋นข้าวก็ต๋ายนะ เพราะฉะนั้น ของอะหยังตี้มีคุณค่าตี้สุดในชีวิตของเฮานั่นก็คือข้าว ข้าวเปียกข้าวสารเฮาเนี่ย เป๋นของดีของมีค่า ทุกหลังคาทุกบ้านเปิ้นก็จะมีไฮ่มีนา ปี๋นึ่งเฮาได้เยียะไฮ่เยียะนาเสร็จ ได้ข้าวใหม่น้ำหวานมา เฮาก็ไปตานหื้อป้อหื้อแม่เหียก่อน เพราะว่าเฮาบ่หื้อลืมบุญลืมคุณ นาแว่นนึ่งเฮาจะฮิหาคนเดียวมาได้ เพราะมีป้อมีแม่บุกเบิกเปิกตั้งเข้ามา มีไฮ่มีนาหื้อลูกหื้อเต้า แม้นกระทั่งเปิ้นต๋ายละไป ไปอยู่ ต๋ายไปอยู่ตี้ไหนตังใด เฮาก็บ่ควรลืมบุญลืมคุณ ข้าวตี้กิ๋นทุกเม็ดทุกกำตี้เข้าใส่ปากไปเนี่ย ตี้เลี้ยงใหญ่บ่หื้อได้ต๋ายเถิงวันเนี่ย ก็เพราะว่าข้าวอันเกิดจากในต้งในนาตี้ป้อแม่ฮิหาเอาไว้หื้อ ดูดข้าวแล้ว เกี่ยวข้าวแล้ว เดือนจีปี๋ใหม่ มาเถิงกาละ มาเถิงเติงยังเดือน 4 เนี่ย เดือน 3 เดือน 4 เนี่ย เป๋นเดือนก๋านประเวณีตานข้าวใหม่บ้านเฮา ก็ไปตานข้าวเปียกข้าวสารวัดใผวัดมัน ตานข้าวน้ำโภชนะอาหาร หยาดน้ำไปหื้อกับปิตามารดาป้อแม่ญาติกาวงศาตี้ล่วงลับดับขันธ์มรณาไปสู่โลกไปหน้า ก็เตี้ยงว่าจักเป๋นพระอานิสงส์หื้อปี้น้องศรัทธาได้ร่วมกิ๋นร่วมตาน ได้กิ๋นได้ตานอันหาประมาณบ่ได้ เพราะข้าวเปียกข้าวสารนี่ เฮาลองนับเม็ด เฮาก็หื้อนับได้ก่อ บุญเฮาก็ขอหื้อมาได้ก๋องได้ก่อกั๋นจาอั้น แม้กระทั่งว่าบุญเฮาจะสร้างเล็กและสร้างน้อย ข้าวสารมันจะมาเป๋นก๋องเป๋นก่อได้ ก็อาศัยข้าวกำเม็ดกำเม็ด ข้าวสารนี่มันเม็ดน้อยโลก บุญตี้เฮาทำทุกวันเนี่ย แม้กระทั่งมันจะเล็กมันจะน้อย เฮาก็บ่ดีประมาท บ่ดีดูถูกดูแควน ก้อยทำไปกำเล็กกำน้อย น้ำหยดไหนน้อยๆ มันก็ตกเข้าใส่หม้อใส่ไห มันก็ยังฮู้จักอิ่มจักเต๋ม บุญกุศลตี้เฮาทำแม้นว่ามันจะเล็กจะน้อย ต๋อนเจ๊ามาก็ทำบุญไหว้พระเหีย ไหว้พระสวดมนต์ก็ถือว่าได้บุญ จะเล็กจะน้อยก็ต๋าม ทำบุญตักบาตรไป เปิ้นมีกิ๋นเฮาก็กิ๋น เปิ้นมีตานเฮาก็ตาน เปิ้นมีกฐินผ้าป่าไหนฮอมไป จะไปดูถูกดูแควนว่าเงินบาทเงินเฟื่องนะ เฮามีนักอย่างเปิ้น เฮาก็ตานต๋ามก๋ำลังศรัทธาของเฮาตี้เนี่ย ฮอมเล็กฮอมน้อยกั๋นไป เหมือนกับเม็ดข้าวสารเม็ดน้อยเม็ดน้อย เปาะกั๋นเปาะกั๋นก็เป๋นก๋องเจดีย์อันใหญ่ อันนี้ก็ถือว่าเป๋นพระอานิสงส์ของก๋านทำบุญตานข้าวเปือกข้าวสารในโอกาสเทศกาลตานข้าวใหม่ ทุกบ้านทุกหลังคาเรือนก็ปี้น้องศรัทธา หื้อได้เป๋นพระอานิสงส์เหมือนกั๋นกู้คู่กู้คน ต่อไปก็ปี้น้องศรัทธาฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง